สวัสดีพี่น้องเอฟซีทุกท่านเนาะ วันนี้ผมเกษตรพาเพลินพี่น้อง มาอัปเดตเจ้าน้องหมูให้พี่น้องได้เบิ่งอีกเช่นเคยพี่น้อง อันนี้เป็นหมูที่เฝ้าการรอคอย เรียกว่าหมูแม่มานเนาะพี่น้อง เป็นหมูสาวท้องแรก ก็ถ่ามาหลายวันแล้วพี่น้องเนาะ นับวันใกล้กำหนดคลอดเต็มทีพี่น้อง ก็สองแม่พี่น้อง สองแม่ เลี้ยงมาตั้งแต่น้อยพุ้นละเนาะ ระหว่างทางที่เลี้ยงมาพี่น้องก็บ่เคยประสบปัญหาเกี่ยวกับการเป็นโรคหรือเป็นไข้เป็นหนาวนะ เลี้ยงง่ายดูแลง่าย สำหรับเจ้าหมูป่าลูกผสมพี่น้อง น้ำหนักตัวก็ประมาณ 100 กิโลพี่น้อง โดยประมาณเนาะ ก็เป็นหมูอายุประมาณ 9 เดือนพี่น้อง 9 เดือนกว่าเล็กน้อยนะ เนื่องจากที่เลี้ยงมานี่ก็ ตอนที่เขาติดสัตว์นี่ก็อยู่ประมาณ 6 เดือนเนาะ ก็เนาะ เริ่มผสมพันธุ์ ผสมพันธุ์ เรียกว่าตั้งท้องได้ประมาณ 3 เดือนกว่าพี่น้อง ก็เกือบใกล้กำหนดคลอดเนาะ หมูนี่ปกติก็สิท้องอยู่ประมาณ 4 เดือนนะ หรือประมาณ 115 วัน เต็มที่บ่เกิน 120 วันเนาะ คือหมูนี่เพิ่นสิตั้งท้องอยู่ประมาณนี้ ผมเองก็ถ่าลุ้นทุกวันนะพี่น้อง ก็แม่ดำแม่ลายพี่น้อง หมูเรียกว่าคอกเดียวกัน ผสมพันธุ์มาไล่ๆกัน แม่นี่ก็เริ่มตั้งราวนมพี่น้อง คิดว่าจะออกก่อนแม่ดำ แม่ดำนี่ผสมพันธุ์เมื่อวันที่ 24 25 มกราคมพี่น้อง อีกบ่จักวันนะพี่น้อง มื้อนี้ก็วันที่ 9 ซึ่งก็สิครบ 120 วัน ประมาณวันที่ 24 ถึง 25 พฤษภาพี่น้อง ก็ถ่าลุ้นกันละว่าเขาจะออกลูกจักโตตัวแม่นะพี่น้อง ผมเกษตรพาเพลินมือใหม่พี่น้อง อันนี้ก็บ่ได้ว่าเลี้ยงแบบใดดี เลี้ยงแบบใดง่าย เพียงแต่ว่าแต่ละพื้นที่แต่ละท่านนี่ ก็สิมีความสามารถแตกต่างกันไป แล้วก็มีวิธีเลี้ยง วิธีการดูแลแตกต่างกันไปนะพี่น้อง อันนี้เป็นพ่อพันธุ์พี่น้อง พ่อพันธุ์เนี่ยปีนะโชว์กล้องนะพี่น้อง โชว์ความหล่อนะ หมูที่ผมเลี้ยงนี่ก็มีสามตัวเหมือนกันพี่น้อง ก็กะว่าสิเลี้ยงเพื่อขยายพันธุ์นะ เพื่ออนาคตที่ดีกว่านะพี่น้อง นี่แม่ดำนี่ก็ใกล้กำหนดคลอดเต็มทีนะพี่น้อง สำหรับมื้อนี้ผมต้องขอขอบพระคุณทุกท่านที่มารับชมคลิปนะพี่น้อง